సారు నా చేను పక్కల 2 ఎకరాల పరంపోగుంది, నా పేరు మీద చెయ్యి. మాది అట్లాంటి తప్పుడు పనులు చేయదు. ఏమరా నాటకాలు చేసినా కోసి పేగులు తీసి బోటి కూర వేసా. కత్తి దింపిపే సార్, కత్తికి బెదురుకోవటం లేకొడతాడు అట్లా దింపు కత్తి. సార్కి ఏమి ఇవ్వాలో తెలుసుకొని అది ఎలా మనము తీసుకోండి సార్, ఇవాళ మామూలే తీసుకోండి సార్, కామన్ ఇది అలా తీసుకోండి సార్, తీసుకోండి సార్, తీసుకోండి సార్. मैं तेलंगाना नहीं बिहार है, पैसा लेकर चल जाओ. వాడు ఏమి లొంగేటట్లు లేడావా? వాడు ఏమిటికి లొంగుతాడో నాకు తెలుసు రారా. ఏమ్రా బియ్యారి, ఇప్పుడు చేస్తావా పట్ట? చేస్తుంది మేడం, 2 ఎకరాలు కాకుంటే 4 ఎకరాలు చేస్తుంది. హిమాల్ పలుకు పలుకుల కేసరి, పలుకు పలుకుల కేసరి.